بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. اللهم صل وسلم وزد وبارك عليه وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد. ލޮބުވެތި މުސްލިމް އަޚުންނާއި އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، އިސްލާމް ދީނުގެ މަތިވެރި ހިދާޔަތުގެ މަތީގަ ސާބިތުވެގެން، އޭނާގެ ފިޠުރަތު ސަލާމަތުން ސާބިތު ކަމާއެކުގަ ހުންނަ މީހާ، ޙައްޤު އެއީ ޙައްޤު ގޮތުގަ، އަދި ބާޠިލް އެއީ ބާޠިލު ކަމުގަ ޤަބޫލު ކުރާނެ. އަދި އެހެންނަމަވެސް، ޝައިޠާނާ އަބަދުވެސް އިންސާނުންނަށް ބާޠިލް އެއީ ޒީނަތެއް ކަމުގަ ދައްކައިދިނުމަށް މަސައްކަތް ކުރޭ. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ޝައިޠާނާގެ ޚުޠުވާތުތަކާ އޭނާގެ ފިޔަވަޅުތަކުން ދުރުހެލިވުމަށް އެކަލާނގެ ވަނީ ގޮވާލައްވާ އަމުރު ކުރައްވާފަ. އެކަލާނގެ ވަޙީ ކުރައްވާފަ ވަނީ، يا أيها الذين آمنوا لا تتبعوا خطوات الشيطان. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ޝައިޠާނާގެ ޚުޠުވާތުތަކުން، އޭނާގެ ފިޔަވަޅުތަކުން ތިޔަބައިމީހުން ދުރުހެލިވާށޭ. ނުވަތަ އޭނާ އެ ޝައިޠާނާގެ ފިޔަވަޅުތަކަށް ތިޔަބައިމީހުން ތަބާ ނުވާށޭ. ލޮބުވެތި މުސްލިމް އަޚުންނާއި އުޚްތުން، ޝައިޠާނާ އަބަދުވެސް އިންސާނާޔަށް ބާޠިލް ކަންތައްތައް އެއީ ޒީނަތެއް ކަމުގަ މީސްތަކުންނަށް ދައްކަދޭނެ. އެގޮތުން އޭނާ މީސްތަކުންގެ ގާތަށް އަންނާނީ އެއީ ހެޔޮ ނަޞޭޙަތްދޭ މީހެއްގެ ގޮތުގަ. މިކަން ބަޔާން ކުރައްވާ ކީރިތި ޤުރުއާނުގަ އަޅުގަމެންގެ ބައްޕަޔާ މަންމަ ކަމުގަވާ އާދަމް ޢަލައިހިއްސަލާމާ ޙައްވާ ޢަލައިހިއްސަލާމާ ބެހޭގޮތުން ކީރިތި ޤުރުއާނުގަ އެކަލާނގެ ވަޙީ ކުރައްވާފަ ވަނީ، وقاسمهما إني لكما لمن الناصحين. އެކަލޭގެ އެ ދެކަނބަލުންނަށް ހުވާކޮށްދެންނެވިއޭ. ހަމަކަށަވަރުން ތިމަންނާއީ ތިޔަ ދެކަނބަލުންނަށް ހެޔޮ ނަޞޭޙަތްދޭ މީހަކުކަމުގަ މެނުވީ ނުވަމަ. އާދެ، ޝައިޠާނާ އަބަދުވެސް އިންސާނުންނަށް ބާޠިލް އެއީ ޒީނަތެއްގެ ގޮތުގަ ދައްކާ، އެއީ ޙައްޤު ކަމުގަ މީސްތަކުންނަށް ސިފަކޮށްދިނުމަށްޓަކާ މަސައްކަތް ކުރޭ. އާދެ، އެގޮތުން މިއަދު އަޅުގަމެން، އަޅުގަމެންގެ ޙާލާ މެދުގަ ވިސްނާ ފިކުރުކޮށްލަމާ ހިންގަވާ. އަޅުގަމެންގެ ތެރޭގަ މިއަދު ބާޠިލް އެއީ ޒީނަތެއް ކަމުގަ ދެކިގެން ނުވަތަ އެއީ ޙައްޤު ކަމުގަ ޤަބޫލު ކުރެވޭ ވަރަށް ގިނަ މީހުން އަޅުގަމެންގެ ތެރޭގަ އެބައުޅޭ. މިގޮތުން ވިސްނާލާ އިރުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާފަވާ އެންމެހާ ތަކެތި، ރިބާގެ ފައިދާ އެއީ ޒީނަތެއް ކަމުގަ މިއަދު އަޅުގަމެންނަށް ވަނީ ބަލައިގަނެވިފަ. އަޅުގަމެންގެ ތެރޭގަ ޖާހިލީ ޒަމާނުގެ ޒީނަތްތެރިކަމުން އަންހެނުން ނިކުމެ، މުޖްތަމަޢުގެ ތެރޭގަ އުޅުން އެއީ އަންހެނުންގެ މިނިވަންކަމުގެ ނަމުގަ އެކަން ވަނީ ޒީނަތްތެރިކޮށްދީފަ. ހަމައެހެންމެ ޝައިޠާނާގެ ފިޔަވަޅުތަކުގެ ތެރެއިން ބާޠިލް އެއީ ޒީނަތެއް ކަމުގަ ދެއްކުމުގެ ތެރޭގަ، އަޅުގަމެންގެ ތެރޭގަ މަޝްހޫރު ފަންނާނުންނާ، ފިލްމު ސްޓާރުންނާ، އެބައިމީހުންނަކީ އެއީ މުޖްތަމަޢުގަ އަބްޠާލު، ބަޠަލުންގެ ގޮތުގަ މިއަދު އެބައިމީހުން ވަނީ ޒީނަތްތެރިވެގެން ގޮއްސަ. އެހެންކަމުން، މިފަދަ އެންމެހާ ކަންތައްތަކަކީ އަޅުގަމެންނަށް ޝައިޠާނާ ބާޠިލުގެ ތެރެއިން ޒީނަތްތެރިކޮށް، އެއީ ޙައްޤު ކަމުގަ މީސްތަކުންނަށް ދައްކައިދީފައިވާ އޭނާގެ ދަންތުރައިގެ ތެރެއިން ހިމެނިގެންވާ ކަންކަން. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެފަދަ ކަންކަމުން ދުރުހެލިވުމަށްޓަކާ މުސްލިމުންނަށް ވަނީ އަމުރު ކުރައްވާފަ. އެކަލާނގެ ކީރިތި ޤުރުއާނުގެ އެހެން އާޔަތެއްގަ ވަޙީ ކުރައްވާފަވޭ. قال رب بما أغويتني لأزينن لهم في الأرض ولأغوينهم أجمعين. އެކަލޭގެ ދެންނެވި، އޭ އަޅުގެ ވެރި ރަސްކަލާކޯއެ! އިބަރަސްކަލާނގެ މަގުން ތިމަން މަގު ފުރެއްދި ކަމަށްޓަކާ، ނުބައިކަމުގެ މަގު ހަމަކަށަވަރުން އެއުރެންނަށް ބިމުގަ ތިމަންނަ ޒީނަތްތެރިކޮށްދޭ ހުށީމެ. އާދެ، މި އާޔަތަށް އަޅުގަމެން ވިސްނާލީމަ، އަޅުގަމެންނަށް އެނގިގެން ދަނީ، އެންމެ ފުރަތަމަވެސް އެ ޝައިޠާނާ އެކަންކަން މީސްތަކުންނަށް އެއީ ޒީނަތެއް ކަމުގަ އޭނާ ދައްކަދޭނެ. އެއަށްފަހުގަ އެ ޒީނަތްތެރިކަން އެއީ ހެޔޮކަމެއް، ރިވެތިކަމެއްގެ ގޮތުގަ މީސްތަކުންނަށް އޭނާ ދައްކަދޭނެ. އެހެންކަމުން އެކަން އެއީ ބާޠިލް ކަމެއް ކަމުގަ ވިޔަސް، އެކަން ޒީނަތްތެރިކޮށްދިނުމަށްފަހުގަ ދެން އެކަމަށްޓަކާ އިންސާނާއަށް އެ ޝައިޠާނާ އެކަންކަމަށް ވަޢުދުވަނީ. އެއަށްފަހުގަ މި އާޔަތުގެ ފަހުބައިގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ މިވަނީ، وَلَأُغْوِيَنَّهُمْ أَجْمَعِينَ. އަދި އިބަރަސްކަލާނގެ އަޅުތަކުންގެ ތެރެއިން ގިނަ ބަޔަކު ތިމަން މަގުފުރައްދާ ހުށީމެ. އާދެ، އެހެންކަމުން އަޅުގަމެން ކޮންމެ މުސްލިމަކު ވެސް ވިސްނަން ޖެހެނީ ޝައިޠާނާގެ ދަންތުރައިގަ ނުޖެހި، ބާޠިލް އެއީ ބާޠިލް ކަމުގަ ދެކިގެން އަބަދުވެސް ޙައްޤު އެއީ ޙައްޤު ގޮތުގަ ޤަބޫލުކުރާ ބައެއް ކަމުގަ އަޅުގަމެން ވާން ޖެހޭނެ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަމެން އެންމެންނަކީ ވެސް ޝައިޠާނާގެ ދަންތުރައިން ސަލާމަތްވެގެންވާ، އަދި ބާޠިލް އެއީ ބާޠިލް ކަމުގަ ދެކި، ޙައްޤުގެ މަތީގަ އަޅުގަމެން އެންމެން ފައިތިލަ ސާބިތުކުރުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަމެން އެންމެންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ ބައެއް ކަމުގަ ލައްވާށި. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.